సిరీస్ కిచెన్కి స్వాగతం. ఈరోజు సిరీస్ కిచెన్లో వంకాయ బజ్జీ ఎలా తయారు చేయాలో చూద్దాం. ఒక బౌల్లో 1 కప్పు శనగపిండి, 2 టీ స్పూన్లు బియ్యపిండి, రుచికి తగినంత ఉప్పు, 1/2 టీ స్పూన్ కారం, 1/2 టీ స్పూన్ వాము, చిటికెడు వంట సోడా వేసి ఒకసారి బాగా కలుపుకోండి. ఇందులో తగినన్ని వాటర్ వేసి బాగా కలుపుకోండి. పిండిని బాగా కలపండి, మరీ పలుచగా కాదు, వీడియోలో చూపించిన విధంగా పిండిని కలుపుకోండి. పిండిని ఈ విధంగా కలుపుకొని పక్కన పెట్టుకోండి. ఇప్పుడు వంకాయలను తీసుకుని ఈ విధంగా నిలువుగా కట్ చేసుకోండి. వంకాయలు పుచ్చులు లేకుండా చూసుకుని కట్ చేసుకోవాలి. ఈ విధంగా కట్ చేసిన వంకాయల్ని కొద్దిగా సాల్ట్ వాటర్లో వేసి ఉంచుకోవాలి. స్టవ్ పై పాన్ పెట్టి వేయించడానికి తగినంత ఆయిల్ వేసి ఆయిల్ని బాగా కాగనివ్వండి. వెబ్సైట్ మరియు యాప్ డెవలప్మెంట్ కోసం సంప్రదించండి. తెలుగువారి కోసం తెలుగులోనే సంప్రదించే ఏకైక సంస్థ telugureiser.com. ఆయిల్ కాగిన తర్వాత మనం కట్ చేసుకున్న వంకాయ ముక్కల్ని ఈ పిండిలో ఉంచుకొని దీన్ని ఆయిల్లో వేసుకోండి. ఇప్పుడు బజ్జీలు 2 వైపులు వేగే విధంగా ఒకసారి తిప్పుదాం. బజ్జీ 2 వైపులు వేగిన తర్వాత దీన్ని ఒక ప్లేట్లోకి తీసుకుని సర్వ్ చేసుకోండి. ఇదే విధంగా మిగతా వంకాయలని మొత్తం బజ్జీలా వేసుకోండి. అంతే, ఎంతో టేస్టీగా ఉండే వంకాయ బజ్జీ రెడీ. మరిన్ని వీడియోస్ కోసం సిరీస్ కిచెన్ని సబ్స్క్రైబ్ కాగలరు. ధన్యవాదములు.